గత కొన్ని నెలలుగా బుచ్చిరెడ్డిపాలెం జొన్నవాడ రోడ్డు గుంతలమయంగా మారింది. ఆ దారిన ప్రయాణించే వాహనదారులు ప్రమాదాలకు గురై ప్రాణాల మీదకు తెచ్చుకుంటున్న సంఘటనలు కోకొళ్లలు. ముఖ్యంగా పెనుపల్లి గ్రామం వద్ద మురికినీరు గుంతలలో చేరుతోంది. ఈ మురికినీరు వల్ల అటుగా ప్రయాణిస్తున్న వాహనదారులకు నీటిలో గుంతలు ఉన్నాయో లేదో తెలియని పరిస్థితి నెలకొంది. తద్వారా వాహనదారులు ఈ ప్రాంతంలో తీవ్ర ప్రమాదాలకు గురవుతున్నారు. మరోవైపు జొన్నవాడ కామాక్షితాయి బ్రహ్మోత్సవాలు ప్రారంభమయ్యాయి. భక్తుల రద్దీ ఈ దారి గుండా పెరిగే అవకాశం ఉన్నట్లు అధికారులు గమనించారు. ఇదే తడువుగా అన్ని శాఖల అధికారులతో ఆలయ ప్రాంగణంలో సమీక్షా సమావేశం నిర్వహించారు. ఈ సమావేశంలో బుచ్చిరెడ్డిపాలెం నుంచి జొన్నవాడ వరకు రోడ్డుపై పడ్డ గుంతలకు మరమ్మతులు చేయాలని అధికారులు నిశ్చయించారు. బ్రహ్మోత్సవాలు ప్రారంభమై రోడ్డు మరమ్మతులు మాత్రం జరగలేదు. దీంతో ప్రజలు అధికారుల తీరుపై ఆగ్రహం వ్యక్తం చేస్తున్నారు. యుద్ధ ప్రాతిపదికన బుచ్చిరెడ్డిపాలెం జొన్నవాడ రోడ్డుకు మరమ్మతులు చేయాలని డిమాండ్ చేస్తున్నారు. ఓవైపు ప్రజల ప్రాణాలు పోతున్నా అధికారులకు చీమ కుట్టినట్టు లేకపోవడం ఏంటని ప్రశ్నిస్తున్నారు. ఇకనైనా జిల్లా ఉన్నతాధికారులు స్పందించి బుచ్చిరెడ్డిపాలెం జొన్నవాడ రోడ్డు మరమ్మతులు చేయించాలని ప్రజలు కోరుతున్నారు. నా పేరు వినయ్ నారాయణ, కిసాన్ మోర్చా జిల్లా ప్రధాన కార్యదర్శి. బుచ్చి జొన్నవాడ రోడ్డు ప్రమాదాలకి నిలయంగా యాక్సిడెంట్ జోన్గా మారింది. నిత్యం ఏదో ఒక దగ్గర యాక్సిడెంట్లు జరగతానే ఉన్నాయి. దీనికి కారణం గతుకులే, రోడ్డు మీద ఉన్నటువంటి గతుకులేననే సంగతి అందరికీ తెలుసు, అధికారులకు తెలుసు, ప్రజాప్రతినిధులకు కూడా తెలుసు. నిత్యం మంత్రి గారు కానీ, లేకపోతే ఎమ్మెల్యే గారు కానీ, లేదు ఆర్ఎండ్బి అధికారులు కానీ, కలెక్టర్ గారు కానీ నిత్యం ఈ రోడ్డు మీదే ప్రయాణిస్తూ ఉంటారు. నిత్యం చూస్తూ ఉన్నా యాక్సిడెంట్లు జరుగుతూ ఉన్నా కనీస మరమ్మతులు, ప్యాచ్ వర్క్ చేసే పరిస్థితి కూడా లేదు. అంటే ఆర్ఎండ్బి అధికారులు అసలు ఏం చేస్తున్నారో అసలు అర్థం కాని పరిస్థితి. నిత్యం ఏదో దగ్గర ఈ గతుకుల వల్ల యాక్సిడెంట్లు జరుగుతూనే ఉన్నాయి. ఈ పెనుపల్లి జొన్నవాడ మధ్య అయితే రోడ్డు పూర్తిగా అధ్వానం అయిపోయి రాత్రి కూడా ఒక మేజర్ యాక్సిడెంట్ జరిగి ప్రాణాపాయ స్థితిలో హాస్పిటల్లో చేరడం జరిగింది. కొన్ని వేల వాహనాలు ఇదే దారిన ప్రయాణిస్తూ ఉంటాయి. జొన్నవాడ తిరునాళ్ళు జరుగుతూ ఉంది. ఈ తిరునాళ్ళకి నిత్యం కొన్ని వేల మంది దర్శనానికి వివిధ వాహనాల ద్వారా వస్తా చాలా సమస్యలు ఎదుర్కొంటా ఉన్నారు. ఆర్ఎండ్బి అధికారులకి ఎన్నిసార్లు విన్నవించుకున్నా, ఎన్నిసార్లు ఫోన్ ద్వారా అడిగినా కానీ కొంచెం కూడా చలనం అనేది అసలు లేదు. అసలు ఆర్ఎండ్బి అధికారులు ఎందుకు ఉన్నట్టు అనేది మాకు అసలు చాలా అనుమానంగా ఉంది. యాక్సిడెంట్లు వాళ్ళ కళ్ళ ముందే జరుగుతూ ఉన్నాయి. ఆర్ఎండ్బి అధికారులు యాక్సిడెంట్లు చూస్తా ఈ దారినే వెళ్తా ఉన్నారు. అయినా కానీ కనీసం తట్టడు మట్టి కూడా ఆ గతుకుల్లో పోసిన పాపాన ఈ ఆర్ఎండ్బి అధికారులు పోలేదంటే జనాల ప్రాణం అంటే వీళ్ళకి చాలా చులకన భావం ఉన్నట్టు అర్థమవుతా ఉంది. ఇప్పటికైనా సరే ఈ జొన్నవాడ తిరణాల సమయంలో అయినా సరే ఆర్ఎండ్బి అధికారులు ఈ రోడ్డు అంతా చూసి ఎక్కడైతే గతుకులు ఉన్నాయో, ఎక్కడైతే యాక్సిడెంట్లు జరిగే అవకాశాలు ఉన్నాయో కనీసం అక్కడైనా సరే రోడ్డు మరమ్మతులు చేసి ప్రజల ప్రాణాలను కాపాడాలని చెప్పి జొన్నవాడ బ్రహ్మోత్సవాల సమీక్షా సమావేశంలో కూడా ఆర్ఎండ్బి అధికారులకు స్వయాన ఆర్డీఓ గారే సూచించడం జరిగింది. ఈ రోడ్ల మీద చాలా గతుకులు ఉన్నాయి. సుదూర ప్రాంతాల నుంచి వివిధ వాహనాల ద్వారా ఇక్కడికి కొన్ని వేల మంది భక్తులు అమ్మవారిని దర్శించుకోవడానికి వస్తూ ఉంటారు. చాలా అసౌకర్యాలు ఏర్పడతాయి, చాలా యాక్సిడెంట్లు జరిగే ప్రమాదం ఉందని చెప్పి ఆర్డీఓ గారికి అక్కడ ఉన్న స్థానికులు విన్నవించుకుంటే వెంటనే ఆర్డీఓ గారు ఆర్ఎండ్బి అధికారులు పిలిచి చెప్పడం జరిగింది, మీరు యుద్ధ ప్రాతిపదికన వెంటనే తిరునాళ్ళు జరుగుతుంది కాబట్టి రిపేర్లు చేయమని. ఇది చెప్పి వారంగా వస్తున్నా కానీ ఇంతవరకు అసలు ఆర్ఎండ్బి అధికారులు ఎక్కడ గతుకులు ఉన్నాయి, ఎక్కడ యాక్సిడెంట్లు జరిగే అవకాశాలు ఉన్నాయని చెప్పి
కనీసం పరిశీలించలేదు అంటే అసలు చాలా దారుణమైన విషయం ఇది. కాబట్టి వెంటనే అధికారులు, ఆర్ఎండ్బి అధికారులు వెంటనే స్పందించాలా. వెంటనే యుద్ధ ప్రాతిపదికన జొన్నవాడ బుచ్చి రోడ్డుకి గతుకులుండే దగ్గర వెంటనే మరమ్మతులు చేయాలని చెప్పి మేము కోరుకుంటాము.